صلى الله تعالى عليه وسلم صلاة وسلاما عليك يا رسول الله صلاة وسلاما عليك يا حبيب الله صلاة وسلاما عليك يا سراج منيرا الله رب العالمين আজকে আমরা যে প্রশ্নে যা শুনিয়ে যা আকাঙ্ক্ষা নিয়ে আল্লাহ ফাতিহা আয়োজন করেছি আল্লাহ আল্লাহ রব্বুল আলামিন আমাদের মনের আশাখানা আল্লাহ পূর্ণ করে দাও আমাদের মনের আকাঙ্ক্ষাখানা আল্লাহ পূর্ণ করে দাও আল্লাহ রাব্বুল আলামিন এটুকু সব আল্লাহ সর্বপ্রথমে হুজুর পূর্ণ সরকারে দোয়া আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম রওজা মুকদ্দাসে পৌঁছে দিন তারপরে আল্লাহ বিখ্যাত সাহাবা হযরত আবু বকর সিদ্দিক উমর ফারুক উসমান গনি হযরত আলী রাদিয়াল্লাহু তাআলা আনহু দরবারে পৌঁছে দিন যারা উহুদের যুদ্ধে খয়বরের যুদ্ধে মুতার যুদ্ধে সুন্নির যুদ্ধে এরমুকের যুদ্ধে আল্লাহ যারা শহীদ হয়েছে আল্লাহ নিজের গর্দানখানাকে কাটিয়ে দিয়েছে আল্লাহ তোমার ইসলামকে জয় করেছে আল্লাহ তাদের সকলের রূহ নূরকে পৌঁছে দিন আল্লাহ রাব্বুল আলামিন আদম থেকে নিয়ে আল্লাহ এখন পর্যন্ত আল্লাহ যত মুমিন মুমিনাত মুসলিমিন মুসলিমাত নবীন শাহাদা সালিহিন মুসলিমিন তাবিন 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 তাহিরিন খুলফায়ে রাশিদিন মাই মুস্তাহিদিন মুহাক্কিক মুহাদ্দিস মুফাসসির দরবারে পৌঁছে দিন या इलाही हर जगह तेरी आता का साथ हो जब बड़े मुश्किल शाह मुश्किल गुस्सा का साथ हो या इलाही भूल ज़बान ज़ा की तकलीफ को साथ ये दीदार हुस्न मुस्तफ़ा का साथ हो या इलाही जब जुबान बाहर आए प्यास से साहिब कौशर शाह जो आता का साथ हो या इलाही गर्मी महशर से जब भड़ के बदान दामान महबूब की ठंडी हवा का साथ हो या इलाही जब चलो तारीख रहे कुल शरात आफ्ताब हासमी नूरुल हुदा का साथ हो या इलाही शर शमशेर पर चलना पड़े रब्बी सल्लिम कहने वाले गुमजुदा का साथ हो या इलाही जो दुआ इन्हें मैं तुझसे करूँ कुदसिया किया मिनो रब्बना का साथ हो या इलाही जब रजाए ख्वाब से गरज से सर उठा दौलत बेदार इश्क मुस्तफ़ा का साथ हो या इलाही वो मदीना कैसी बस्ती है रातों दिन रहमत बरसती है ली खमसतन तुबिया हज़रत भाई हातिमा मुस्तफ़ा वल मुर्तज़ा वबना हुमा वल फातिमा व सल्लल्लाहु तआला अला खैर खल्क़ी व नूर अर्शी मुहम्मद व आलिहि व सहाबिहि अजमाइन सुभान रब्बिका रब्बिल इज़्ज़ति अम्मा यसिफून व सलामुन अलल मुरसलीन वल्हम्दुलिल्लाहि रब्बिल आलमीन आमीन सुम्मा आमीन बहक़ ला इलाहा इल्लल्लाह